在苗栗縣竹南鎮有一間印尼料理餐廳，頭家雖然係對印尼嫁來臺灣，佢係當煞猛來畜自家个細人仔。今年參加了炒肉个比賽，佢成功个同印尼還過客家个口味係融合起來，故所評審都係緊稱說，恁樣个印尼个客家菜乜做得在苗栗个竹南乜食得著。 我們客家的米醬。 堅持用蔥仔，無用芹菜，加上三層肉，還有印尼个食材天貝，又辣又香个味緒，克服傳統客家炒肉个做法，乜帶入印尼食材同口味，也係對印尼嫁到臺灣个新住民鄭有利，參加2022全國客家炒肉比賽，得到中區第三名个得獎作品。會有恁樣个創意，係印證鄭有利嫁到苗栗客家莊，融入兩種飲食文化。 在臺灣可能是，他們是用豬肉的啊，然後用蔥啊，然後還有那些豆乾哈。可是我們在印尼那邊哈，因為大部分是我們是Muslim，所以我們是用羊肉代表是豬肉，然後我們是用天貝代表是豆乾。 鄭有利嫁到臺灣20年，為著畜妹仔，除忒從事美容業，乜認真想念家鄉同阿姆个手藝，故所在苗栗个竹南開印尼料理餐廳，為著克服在地人个口味同人客好食个，鄭有利乜融入客家菜料理，無就利用印尼食材來做客家風味，臺灣消費者个接受程度就當高。 不只只有印尼料理，有沒有其他的？然後呢，我跟我的夥伴說，欸，有沒有用怎麼樣的？可能是搭配一下。所以我們是有一個無菜單的料理，無菜單是有，比如說客家菜啊，臺灣的菜，反正這樣子，然後就可以先訂這樣子。 有地道个印尼料理，乜有融合客家菜个做法。鄭有利為著畜一屋下人在臺灣煞猛打拚，融合客家菜个印尼料理餐廳當有特色。鄭有利煞猛變做臺灣个一份子，乜分印尼料理同客家料理認真佢个嘗試來融合。客家新聞鍾志明，苗栗報導。